안녕하십니까. 유튜브 가족 여러분, 2023년도 새해가 시작되었는데요. 2023년도 항상 건강하시고 하시는 일마다 잘 되시기를 바라면서 오늘은 제가 그 어령군 북유면에 소재하고 있는 촌집을 한 개 소개하러 현장에 나왔습니다. 지금 앞에 보고 계시는 이 집이 오늘 소개해드릴 그런 집이 되겠는데요. 이 집의 그 재원을 우선 말씀해 올릴 것 같으면은 전체 땅 평수가 113평 되고 건평은 22평 정도 되는 그런 주택이 되겠습니다. 지금 보시다시피 약간 촌집을 갖다가 새로 단장을 하고 있는 이런 집이 되겠습니다. 왼쪽에 보시면 본체가 있고 오른쪽에 큰불 안궁이가 있는 별채와 다용도 창고가 있는 이런 그 집인데요. 본체 앞에는 지금 보시다시피 정원을 가꿀 수 있게끔 이런 흙으로서 일부 공간을 이렇게 만들어 놨습니다. 여기서 화분도 심고 꽃도 심고 하면 훨씬 더 운치가 있는 이런 촌집이 될 수 있겠습니다. 그리고 입구 옆에도 일부 이렇게 텃밭 형식으로 나무를 가꿀 수 있는 이런 흙을 만든 이런 공간이 있습니다. 자, 마당은 이제 이렇게 시멘으로 이렇게 되어 있고요. 보시면 이제 출입구는 이렇게 되어 있습니다. 출입구는 조금 차가 들어오기에는 무리가 있는 좀 좁은 공간이고, 저 입구까지는 사실로 보시면 도로가 상당히 좋습니다. 근데 내 집은 동네 뒤편에 조금 이렇게 올라앉아 있다 보니까 입구는 이렇게 좁아서 차가 내 집 안까지 출입하기에는 조금 무리가 있습니다. 그렇지만은 내 집 뒤에 바로 좀 넓은 도로가 집 뒤에 담으로서 이렇게 경계를 하고 있기 때문에 집 뒷담을 좀 허물면 뒤 공간에 차를 주차를 하고 출입을 할 수 있는 이런 공간이 있습니다. 거기서 내가 좀 이따가 설명을 해 올리도록 하고요. 우선 집 안 내부를 한번 상세히 설명해 올리도록 하겠습니다. 좀 전에 설명 올린 그 출입구 옆에 이런 아담한 텃밭 공간과 주택 앞에 정원을 가꿀 수 있는 이런 지금 공간을 만들어 놨습니다. 그리고 출입구 오른쪽에 보시면은 이제 여기에 다용도실입니다. 별채 형식으로 생활 여러 가지 용품이나 기자재를 갖다가 보관할 수 있는 이런 다용도실이 대문 출입구 옆에 있고요. 자, 전면에 보시면 이것이 본체입니다. 자, 본체고 여기서 조금 전에 설명해 올린 군불 아궁이 별채 옆에 또 다용도 창고가 있는 이런 형식의 그 건평이 22평인 그런 주택이 되겠습니다. 자, 그러면은 주택 안에 들어가서 집 내부를 한번 살펴보겠습니다. 자, 집 앞에는 뭐 인조 나무 데코로 이렇게 앞에 조금 씌워놓은 이런 모습이고요. 자, 집으로 들어오면은 이제 거실입니다. 내부는 지금 깨끗하게 단장이 되어 있습니다. 바로 들어오면 앞에 거실이고 거실 왼쪽 구석에 저 목욕실과 화장실이 있습니다. 실내 화장실과 샤워실이 있고 저쪽 구석에는 이제 입식 주방입니다. 주방이 있고 거실 앞에 나란히 방이 두 개 있는 이런 구조의 집이 되겠습니다. 집 상태는 보시다시피 지금 좀 조금 수선을 하고 이렇게 하고 있는 중이기 때문에 집은 깨끗합니다. 바닥하고 벽지도 새로 이렇게 발라놓은 그런 상태고요. 저 보시면 집 안도 지금 벽지를 새로 다 이렇게 발라서 깨끗한 이런 상태입니다. 방도 직사각형으로 뭐 좀 나름대로 뭐 되게 작지는 안 하고 충분히 조그만 가구도 들어오고 이불장이나 에어컨도 충분히 공간이 날 수 있는 이런 나름대로 넓은 이런 공간입니다. 이것이 큰 방좀 되겠고요. 왼쪽에 보시면은 이것도 뭐 사이즈는 거의 같은 크기가 되겠습니다. 결코 작은 그런 그 구조의 방은 아니고 웬만한 공간은 충분히 여러 가지 장식장이나 넣고도 충분히 남을 수 있는 이런 공간이 되겠습니다. 자, 주방 모습입니다. 이 뒤편에 보면은 이 주방입니다. 주방 뒤편에 보면은 이제 기름 보일러실입니다. 보일러 모습이고 온도 조절기가 이렇게 벽에 설치되어 있습니다. 그래서 시골집은 기름으로서 사용하는 보일러를 가지고 이렇게 난방을 하는 이런 구조가 되겠습니다. 일자형 주방 모습이고요. 자, 안에 실내 화장실입니다. 화장실과
샤워실입니다. 샤워실이고 또 순간온수기도 이렇게 설치를 해놓은 이런 모습을 볼 수가 있습니다. 자, 여기서 보시면은 이제 거실 방 두 개가 나란히 있고 주방이 있는 이런 구조의 본체의 모습을 보셨습니다. 자, 이제 그 거실 앞에는 바로 창문을 크게 내서 채광이 될 수 있게끔 실내가 밖에 이렇게 되어 있는 이런 구조가 되어 있습니다. 그리고 거실 한쪽에 보시면 이제 신발장이 있는 이런 구조의 본체의 모습입니다. 자, 그러면은 옆에 이제 별채를 한번 살펴보겠습니다. 이 별채는 장작을 떼는 곤불방입니다. 보시면 이제 곤불 때는 아궁이가 있고 옆에 장작이 쌓여 있는 모습을 볼 수 있습니다. 보관할 수 있는 장작 보관소가 따로 공간이 따로 이렇게 되어 있고요. 자, 곤불방 내부 모습입니다. 지금 보시면은 아직 바닥은 정리가 안 됐고 여기서 장판을 깔고 벽지를 좀 새로 이렇게 바르면 되겠습니다. 이것은 곤불방 안의 모습입니다. 자, 곤불방 옆에 또 다용도실 창고가 있습니다. 다용도 창고, 여러 가지 생활 기자재라든지 쓸데없는 물건을 조금 깨끗하게 보관을 할 수 있는 이런 다용도 창고의 내부 모습입니다. 그리고 마당을 보시면 이제 113평입니다만 전체 대지가 이 앞에 충분한 텃밭 공간입니다. 나무도 좀 심고 칸을 이렇게 질러놔서 분류별로 이렇게 여러 가지 식물을 갖다가 다양하게 이렇게 가꿀 수 있는 이런 형태로 이렇게 단장을 딱 해놓은 이런 모습입니다. 텃밭 공간 모습입니다. 저 앞에는 나무도 좀 심고 또 화무도 나올 수 있는 이런 그 공간이 있고요. 출입구 옆에도 일부 나무 심을 수 있는 텃밭 공간이 있습니다. 그래서 조금 텃밭 공간이 분산된 이런 모습입니다만 오목조목하게 여러 군데 이렇게 이쁜 나무도 심고 꽃을 가꾸면 정말로 아름다운 이런 집이 될 수 있을 것 같습니다. 시골에 오셔가지고 황량한 것보다도 이렇게 나름대로 소일거리가 있는 이런 텃밭 공간이 있는 게 상당히 장점이 될 수 있겠습니다. 그리고 이 공간은 지금 잘 활용을 하면 되겠습니다. 제가 처음에 말씀드렸다시피 주택 출입구 대문이 조금 좁기 때문에 이 뒷면에 바로 큰 도로가 바로 내 뒷담에 이렇게 접하고 있습니다. 그래서 지금 요 보시면 여기 이제 일부 뭐 텃밭용으로 이렇게 흙을 부어 놓은 이런 모습을 볼 수 있는데 요 뒷담을 일부 허물고 또 일부 요 필요 없는 옛날 요 구식의 그 화장실입니다. 요것을 갖다가 허물면은 바로 도로와 이렇게 접하는 면이기 때문에 이쪽에 주차 공간이 충분합니다. 내 차를 세우고 대문을 만들면은 바로 큰 도로에서 접하는 이런 집이 되겠습니다. 그래서 저 앞은 오히려 뭐 좁기 때문에 뒤쪽을 갖다가 문을 좀 만들어서 주차도 할 수 있는 이런 공간도 만들고 이렇게 하면은 훨씬 이 집의 가치가 올라갈 것 같은 그런 생각이 듭니다. 예, 보시면은 내 집 뒷담의 모습인데요. 좀 전에 요 재래식 화장실 옆에 일부 텃밭이 있었습니다. 그 면이 뒤에 담이 이렇게 큰 도로와 이렇게 접하고 있기 때문에 요 일부 담을 갖다가 허물고 대문을 만들고 주차장을 만들면 되는 이런 구조의 집입니다. 그래서 앞에 좁은 어떤 그 대문을 갖다가 일부 사용을 하고 뒤쪽에는 따로 문을 만들어서 주차장과 출입문을 만들면 되는 이런 구조의 집입니다. 자, 유튜브 관중 여러분, 오늘은 그 어령군 국유면에 소재하고 있는 깨끗이 지금 좀 단장 중에 있고 일부 단장된 그런 촌집을 소개 올렸습니다. 2023년도 이제 새해가 밝았고요. 또 유튜브 관중 여러분, 2023년 한 해도 1년 동안 하시는 일마다 항상 잘 되시고 또 항상 건강하시기를 바라면서 다음에 더 알차고 괜찮은 물건으로서 찾아뵙도록 하겠습니다. 안녕히 계십시오.